హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఇట్స్ మీ సుమ. సో ఈరోజు వీడియో వచ్చేసి నేనైతే ఏమీ స్పెసిఫిక్గా చేయాలి అనుకోవట్లేదు. ఈరోజు వీడియో మేము సింపుల్గా హైదరాబాద్ నుంచి, అంటే మా అమ్మ వాళ్ళ ఇంటి నుంచి అత్తయ్య వాళ్ళ ఇంటికి వెళ్తున్నాను. సో స్టార్ట్ అవుతున్న వెంటనే వర్షము అసలు ఆ రోజు నైట్ అంతా కంటిన్యూగా పడుతుంది. ఈరోజు మేము బయలుదేరింది అయితే సాటర్డే. సో ఫ్రైడే నైట్ అంతా కూడా వర్షం పడుతూనే ఉంది. మేము స్టార్ట్ అవుతున్నప్పుడు కూడా వర్షం పడుతూనే ఉంది కంటిన్యూగా. సో వన్స్ మేము స్టార్ట్ అయ్యాక నాకు అనిపించింది, సరే వెదర్ చాలా బాగుంది కదా, రెయిన్ వస్తూనే ఉంది, సో వీడియో షూట్ చేస్తే బాగుంటుంది అని సడన్గా నాకు ఐడియా వచ్చింది. అందుకని షార్ట్గా ఒక వీడియో లాగా అయితే తీశాను. అది ఎంతవరకు బాగా వచ్చిందో అయితే నాకు తెలీదు. సో ఇది నేను మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. సో త్రూ అవుట్ ద జర్నీ వర్షం అయితే పడుతూనే ఉంది చిన్నగా. అసలు వెదర్ అయితే ఎంత బాగుంది అని అంటే నేను అసలు మాటల్లో చెప్పలేను. నాకు చాలా బాగా అనిపించింది. అసలు జర్నీ చేసిన ఫీలింగే లేదు ఈసారి అయితే. నేను బాగా ఎంజాయ్ చేశాను ఈసారి జర్నీని. ఎక్కడ ఆగలేదు, అలా అని వెళ్తూనే ఉన్నాము. చాలా బాగుంది. అసలు వెదర్ అంతా కూడా చాలా బాగుంది. ఇంకా మేము ఎర్లీ మార్నింగ్ స్టార్ట్ అయ్యాము కాబట్టి ట్రాఫిక్ కూడా ఏమీ లేదు, చాలా ప్రశాంతంగా ఉంది. ఎటు చూసిన గ్రీనరీ. ఇప్పుడు చూస్తున్నారు కదా రామోజీ ఫిలిం సిటీ, అసలు ఏ కళ లేకుండా ఎలా లాక్డౌన్ ఎఫెక్ట్ వల్ల అలా ఉండిపోయింది. మామూలుగా అయితే మేము చాలాసార్లు ప్లాన్ చేసాము రామోజీ ఫిలిం సిటీ వెళ్ళాలి అని చెప్పేసి, ఎప్పుడూ కుదరలేదు. ఇంకెప్పుడు కుదురుతుందో అనేది కూడా నాకు తెలియలేదు, కానీ ఖచ్చితంగా ఒకసారి వెళ్ళాలి. సో ఇప్పుడు మీరు చూస్తున్నది అయితే మౌంట్ ఒపెరా. సో మౌంట్ ఒపెరా అంటే లైక్ థీమ్ పార్క్ లాగే, మోస్ట్లీ హైదరాబాద్లో ఉండే వాళ్ళందరికీ తెలిసే ఉంటుంది మౌంట్ ఒపెరా. మేము మా డిగ్రీ టైంలో వెళ్ళాము, బాగుంది లోపలంతా, అవన్నీ గేమింగ్కి అవన్నీ. సో నెక్స్ట్ చూసారు కదా, అది శ్రీ వేణుగోపాల స్వామి వారి దేవస్థానం అని చెప్పి ఉంది, కొండపైన రాసి ఉంది. నేను ఎప్పుడూ జర్నీ చేస్తున్నప్పుడు అయితే నోటీస్ చెయ్యలేదు దాన్ని, కానీ ఈరోజు ఎందుకో నేను అసలు మ్యాక్సిమం వర్షం పడుతుంది కదా, వెదర్ని అలా ఎంజాయ్ చేస్తూ విండో వైపే చూస్తూ ఉన్నాను. సో అలా నేను నోటీస్ చేయగలిగాను. చూస్తే చాలా బాగా అనిపించింది వెదరు. సో ఈసారి ఖచ్చితంగా ఎప్పుడైనా వెళ్ళినప్పుడు అయితే అక్కడికి దర్శనానికి వెళ్ళాలి, వెళ్తే బాగుంటుంది, అలా ప్లాన్ చేయాలి అనుకుంటున్నాను. సో ఇప్పుడు మీరు చూస్తున్నది అయితే ఇది ట్రాఫిక్ కాదండి, మామూలుగా ఏపీకి తెలంగాణకి బార్డర్ ఉంటుంది కదా, అక్కడ చెక్కింగ్ జరుగుతుంది. సో చాలా వెహికల్స్ అలా లైన్గా ఆగి ఉన్నాయి, స్ట్రిక్ట్గా ఉంది చెక్కింగ్ అయితే. సో మోస్ట్లీ ఆంధ్ర టు తెలంగాణ బార్డర్ అయితే వదిలేశారు, కానీ తెలంగాణ టు ఆంధ్ర బార్డర్ అయితే ఇంకా వదలలేదు. సో ఖచ్చితంగా పాస్, జర్నీ ఎవరైతే చేస్తున్నారో వాళ్ళకి ఖచ్చితంగా పాస్ కావాలి. అంటే మన వెహికల్ డీటెయిల్స్, ఎంతమంది జర్నీ చేస్తున్నారు, సో మన ఆధార్, అవన్నీ డీటెయిల్స్తో మనం స్పందన యాప్ నుంచి పాసెస్ తీసుకోవచ్చు. సో ఖచ్చితంగా పాస్ ఉండాలి, చెక్ చేస్తున్నారు. ఇంకొకటి ఏంటి అని అంటే లిక్కర్ చెక్కింగ్ అయితే బాగా జరుగుతుంది. మోస్ట్లీ ట్రావెల్ చేసేవాళ్ళు ఏమైనా బార్డర్ నుంచి ఇది చేస్తున్నారేమో అని చెప్పి లిక్కర్ చెక్కింగ్ అయితే బాగా స్ట్రిక్ట్గా చేస్తున్నారు. సో చాలా వెహికల్స్ని అయితే ఆపారు. మేము వెళ్తున్న దారిలో మేము ముందుగానే పాసెస్ అవి అప్లై చేసుకొని వెళ్ళాము. 2 వీలర్స్లో వెళ్తున్న వాళ్ళు, ఎక్కువ లగేజ్ తీసుకున్న వాళ్ళు, ఫ్యామిలీస్ వాళ్ళనైతే అంత బ్యాగ్స్ అన్నీ ఓపెన్ చేసి అలా చూడట్లేదు, కానీ బ్యాచిలర్స్ అలా ట్రావెల్ చేస్తున్న వాళ్ళైతే అన్ని బ్యాగ్స్ కూడా చెక్ చేస్తున్నారు, లిక్కర్ ఏమైనా దొరుకుతుందేమో అని చెప్పి. ఇక్కడ మీరు చూస్తున్నారు కదా, కృష్ణా నదిలోకి వచ్చే కాలువ అనుకుంటున్నాను, లేదంటే కృష్ణా నదే నాకు తెలిసి. వర్షాలు కంటిన్యూగా 3 డేస్ నుంచి పడుతూనే ఉన్నాయి కదా, తుఫాన్ కూడా చెప్పారు కదా. సో వాటర్ అయితే ఆల్మోస్ట్ రోడ్డుకి ఈక్వల్ లెవెల్లోకి వచ్చేసింది, వాటర్ కంప్లీట్గా ఉంది. ఈసారి మామూలుగా పంచాంగం ప్రకారం అయితే ఈసారి పంటలు బాగా పండుతాయి, వర్షాలు బాగా ఉన్నాయి అని చెప్పారు, కానీ ఈ కరోనా ఎఫెక్ట్ ఎప్పటికి తగ్గుతుందో ఏంటో ఏమీ అర్థం కావట్లేదు. ఎంత బాగున్నా కానీ మనం బాగుంటేనే కదా ఫస్ట్ ఏదైనా. సో ఈ కరోనా త్వరగా తగ్గిపోయి అంతా సెట్ అయితే బాగుంటుంది అనుకుంటున్నాను. సో ఇక్కడ చూస్తున్నారు కదా, మామూలుగా అయితే ఇక్కడ ఎప్పుడు పొలాలు కనిపించేవి, ఈసారి మొత్తం వాటరే కనిపిస్తుంది. ఆల్రెడీ పంట వేసిన పొలంలోకి వాటర్ మునిగిపోయిందా ఏంటి, పంట మునిగిపోయిందా ఏంటి అనేది నాకు అర్థం కాలేదు. అసలు చూస్తే ఇది పొలమా లేకపోతే ఏదైనా చెరువా అన్నట్టుగా ఉంది, అంత లెవెల్లో వచ్చాయి వాటర్. అసలు ఎంత నష్టమో ఈ ఏరియా ఉన్న వాళ్ళకైతే. అయితే అతివృష్టి లేకపోతే అనావృష్టి లాగా ఉంటుంది. వర్షం అయితే కంటిన్యూగా పడుతూనే ఉంది. సో పాపం కదా, పంట వేసిన తర్వాత ఇలా మునిగిపోతే మాత్రం ఎంత నష్టపోతారు రైతులు.
సో నెక్స్ట్ వచ్చేసి ఎటు చూసిన గ్రీనరీయే, ఆ కొండ ప్రాంతాలు అవన్నీ వచ్చి నాకైతే చాలా బాగా నచ్చింది వెదర్. నేనైతే బాగా ఎంజాయ్ చేశాను. ఈ కొండలు ఇది చూస్తుంటే నాకు ఎలా అనిపించిందంటే అరకు లేదంటే ఊటీ అలా వెళ్ళినప్పుడు ఇలా డైరెక్ట్గా చూస్తూ ఉంటే మనకు వర్షం పడుతుందని తెలుస్తుంది. కాకపోతే నాకు వీడియో చేస్తున్నప్పుడు ఎడిట్ చేస్తున్నప్పుడు అలా చూస్తుంటే ఏంటంటే ఏదో కొండ ప్రాంతంలో ఉంటే ఎర్లీ మార్నింగ్ మంచు అలా పడుతున్నప్పుడు వ్యూ ఎలా ఉంటుంది అలా కనిపిస్తుంది నాకు, నేను చూసుకుంటే మళ్ళీ వీడియో. చాలా చాలా బాగుంది వెదర్ అయితే. అందరూ ఎక్స్పీరియన్స్ అవ్వాలి ఇలాంటి ఒక వెదర్. బేసిక్గా నాకేంటంటే చిన్నగా వర్షం ఏంటంటే వచ్చి రానట్టుగా అలా వస్తున్నప్పుడు జర్నీ చేయాలంటే చాలా చాలా ఇష్టం. ఇంకా విజయవాడలోకి ఎంటర్ అయిపోయాం మేమైతే. కొంచెం విజయవాడ వచ్చాకైతే ట్రాఫిక్ బాగానే ఉంది. సో ఈ లాక్డౌన్ ఎఫెక్ట్ ఏంటో కానీ ఎక్కడికక్కడ అన్నీ ఆగిపోయాయి. హోటల్ బిజినెస్ అస్సలు లేదు పాపం. స్ట్రీట్స్ రోడ్డు పక్కన అయితే చాలామంది టిఫిన్ బండ్లు అవన్నీ పెట్టుకొని ఉంటారు కదా. మామూలుగా ఇటు సైడ్ అంటే ఫుడ్కి బాగా ఫేమస్ అని చెప్తారు. సో వాళ్ళందరికీ అసలు ఏమీ ఉపాధి లేకుండా అయిపోయింది ఈ కరోనా ఎఫెక్ట్ వల్ల. ఇంకా కన్స్ట్రక్షన్ బిజినెస్ వాళ్ళు ఆల్మోస్ట్ సగం బిల్డింగ్స్ కట్టేసి వర్కర్స్ దొరక్క, కన్స్ట్రక్షన్స్కి ముందు నుంచి పర్మిషన్ ఉన్నా కానీ ఫస్ట్ టైం లాక్డౌన్ వదిలేసిన వెంటనే కూడా కన్స్ట్రక్షన్స్కి ఇచ్చారు. కాకపోతే వలస కూలీ వాళ్ళు దొరక్క, ప్లస్ కన్స్ట్రక్షన్కి సరిపోయే ఐటమ్స్ అవన్నీ వెంటనే దొరక్క, ప్లస్ క్యాపిటల్ ఇష్యూ ఒకటి ఉంది. సో దీనివల్ల ఎక్కడికక్కడ కన్స్ట్రక్షన్స్ అయితే ఆగిపోయాయి. సో దాంట్లో ఇన్వెస్ట్ చేసిన బిల్డర్స్ పరిస్థితి ఎలా ఉంటుందో అసలు ఊహించుకుంటేనే చాలా, అంటే కోట్లు ఇన్వెస్ట్ చేసి ఉంటారు కదా పాపం. వాళ్ళ పరిస్థితి ఏంటో, ఇది ఎప్పటికి తేలుతుందో ఏమో అసలు అర్థం కావట్లేదు. సో అలా ఉంది ప్రజెంట్ సిచ్యువేషన్ అయితే. సో మేము ఇంకా మూవీస్ గురించి అయితే అసలు చెప్పక్కర్లేదు. మేబీ లాక్డౌన్ అయిపోయాక కూడా మూవీస్కి వెళ్తారా జనాలు అన్న ఒక ఆలోచన వస్తుంది. పర్సనల్గా నన్నే తీసుకుంటే మాత్రం నాకు ఏమి ఇంట్రెస్ట్ అనిపించట్లేదు. ఏం వెళ్తానులే అన్న ఫీలింగ్ వచ్చేసింది. మూవీస్ చూడాలి, తిరగాలి అన్న ఇంట్రెస్టే పోయింది కంప్లీట్గా. ఇంకా కొన్ని రోజులు ఇలాగే ఉంటే అసలు బయటికి వెళ్తామా అన్నట్టుగా ఉంది పరిస్థితి. అలా ఉంది. ఇంకా తప్పదు అనుకుంటే ఇంకా వెళ్తూనే ఉంటాము, చిన్న అవసరాలు, ఇంకా వాటిని అయితే మార్చలేం కదా. సో మా త్రూ అవుట్ ద జర్నీ అంతా వర్షం పడుతూనే ఉంది. ఫస్ట్ టైం అనుకుంటా నేను చాలాసార్లు విజయవాడ నుంచి హైదరాబాద్ నుంచి విజయవాడ ఇలా వెళ్ళాము. సో ఫస్ట్ టైం ఇక్కడ మీరు చూస్తున్నారు కదా ఏరోప్లేన్ థీమ్ రెస్టారెంట్. ఇది లాక్డౌన్ కన్నా ముందే కన్స్ట్రక్షన్ అయ్యింది అనుకుంటున్నాను. ఈ లాక్డౌన్ వల్ల అది ఓపెనింగ్ అయితే అవ్వలేదు. సో ఓపెన్ అయితే మేము కూడా అసలు వెళ్ళాలి అని అనుకున్నాము ఈ రెస్టారెంట్కి. నెక్స్ట్ నాకు తెలిసి ఇది ఫస్ట్ రెస్టారెంట్ మన తెలుగు స్టేట్స్లో అయితే. నెక్స్ట్ వచ్చేసి మేధా ఐటీ పార్క్ ఉంది కదా గన్నవరం దగ్గర. సో అది ఆ బ్లూ కలర్ మిర్రర్స్ కనిపిస్తున్నాయి కదా, అది మేధా ఐటీ పార్క్. సో అలా మా జర్నీ జరిగింది ఈ హైదరాబాద్ టు విజయవాడ. నేనైతే బాగా ఎంజాయ్ చేశాను ఈ క్లైమేట్ని. సో మీరు కూడా ఎంజాయ్ చేస్తారు అని చెప్పి, మీకు కూడా నచ్చుతుంది అని చెప్పి సడన్గా ప్లాన్ చేసి వీడియో తీశాను నేను. సో ఇది వచ్చేసి విజయవాడ గన్నవరం ఎయిర్పోర్ట్ అండి. ఇప్పుడైతే వెహికల్స్ అయితే ఏమీ వెళ్ళడం లేదు డ్యూ టు లాక్డౌన్. సో ఇంతే అండి ఈరోజు వ్లాగ్ వచ్చేసి. మీకు కూడా ఈ క్లైమేట్ ఇది బాగా నచ్చింది అనుకుంటున్నాను. నచ్చినైతే ఖచ్చితంగా నా ఛానల్కి సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి నా వీడియోని. థ్యాంక్స్ ఫర్ వాచింగ్.